พี่น้องเนาะ กราบทักทายสบายดีพี่น้องกันเบิดสู่ผู้สู่คน ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวหรือทางต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวเนิร์ดบ้านนาอีกแล้ว พ่อแม่พี่น้องเนาะ นี่บ่าวเนิร์ดก็ได้เดินทางมาอยู่ที่วัดอยู่ชัยภูมิ พ่อแม่พี่น้อง ก็มาเวียกมางาน พ่อแม่พี่น้องเนาะ สิพระก็เลยเจ้านายเพิ่นพามา พ่อแม่พี่น้องเนาะ ก็เลยมาเป็นทีม พ่อแม่พี่น้อง ก็สิเป็นบรรยากาศ พ่อแม่พี่น้องเนาะ บรรยากาศงานในวัด เป็นขายของขายเครื่องอิหยังต่างๆ พ่อแม่พี่น้อง เป็นพระเครื่องเนาะ เดี๋ยววันนี้ก็สิพาพ่อแม่พี่น้องไปเบิ่งไปชมนำกัน พี่น้องก็ใส่ชุดนี้มาเลย ใส่ส่งเข้าห้องน้ำอยู่ นี่ก็จะเป็นบรรยากาศเนาะ ขายพระ พ่อแม่พี่น้อง วันนี้ก็มาเข้าห้องน้ำ นี่ก็จะเป็นสถานที่ห้องน้ำ พ่อแม่พี่น้องเนาะ ตัวงาม พ่อแม่พี่น้องเนาะ วัดวาอาราม สุดยอด พ่อแม่พี่น้อง อยู่ชัยภูมิตอนนี้ อยู่ที่วัดเขาเต่าเงาะ ของเครื่องก็หลาย พ่อแม่พี่น้องเนาะ เพิ่นขายเป็นเสื้อผ้า หรือว่าเป็นผ้า สายคอหยังต่างๆ พ่อแม่พี่น้อง คนก็หลาย พ่อแม่พี่น้องเนาะ เพราะว่าเป็นวัดที่โด่งดังก็แม่นเนาะ โอเค พ่อแม่พี่น้องเนาะ เดี๋ยวเนี่ยก็สิพาพ่อแม่พี่น้องไปเลาะเบิ่งบรรยากาศก่อน พ่อแม่พี่น้อง นี่พี่น้อง วัดเนาะ นี่ก็จะเป็นวัด สวยงาม พ่อแม่พี่น้องเนาะ เดี๋ยวเนี่ยสิพาพ่อแม่พี่น้องไปย่างเลาะเบิ่งก่อนเนาะ รถรางก็หลาย พ่อแม่พี่น้องเนาะ คนที่เพิ่นได้เข้ามาร่วมงานในงานวัด พี่น้อง จะเป็นสร้อยคอ เป็นพระต่างๆ พ่อแม่พี่น้องเนาะ ที่เพิ่นได้มาขายของเนาะ ซั่วกับดีนั่นแหละ นั่นแหละ อันซั่วเพิ่นเอิ้นว่าบาป เอิ้นว่าอกุศล เอิ้นว่าทุจริต อันดีเพิ่นเอิ้นว่าบาป เอิ้นว่า โอ้ย อันดีเพิ่นเอิ้นว่าบุญ เอิ้นว่าสวรรค์ เอิ้นว่าเทวดา วัด ถือว่าสวยงาม อันเดียวกัน ซั่วกับดี บุญกับบาป นั่นล่ะธรรมะของพระพุทธเจ้า บัดนี้ธรรมะตัวนี้นั่นมันบ่ได้อยู่ในตำรา เฮาจะคิดว่าธรรมะอยู่ในพระไตรปิฎก อยู่ในใจคนที่เพิ่นเอาไปเขียนเอาไว้ เอาจากใจคน โลภะ โทสะ โมหะ แม่นหมดเลย จะซื้ออะไรไป เนาะ แต่ว่าน่าก็สิพา กุศลกรรม 60 เพิ่นก็เขียน เพิ่นเขียนไว้ กายกรรม อันนั้นก็บ่ได้เข้าข้างใน มโนกรรมสาม บ่รู้ พุ้นละข้างในก็เนาะ แต่ว่านั้นยังมาเข้าห้องน้ำ ก็เลยถ่ายคลิปให้พ่อแม่พี่น้องได้เบิ่งได้ชมเนาะ นี่พี่น้อง อันนี้ก็จะเป็นป้ายหลวงปู่จือ พ่อแม่พี่น้องเนาะ เป็นบุญตา โอเค พ่อแม่พี่น้องเนาะ ได้มาจุดนี้อีกที่ พ่อแม่พี่น้องก็มาเบิ่งความสวยความงามวัด ในวัด ในงานวัดของเพิ่น พ่อแม่พี่น้องเนาะ ก็ถือว่างาม สวยงาม อลังการ พ่อแม่พี่น้อง เข้ามาถ่ายรูปพี่น้องเนาะ วันหน้าเศรษฐีดวงดีจะหวนกลับมา งามงามพ่อแม่พี่น้อง กราบหลวงปู่ทวด นี่พี่น้อง เดี๋ยววันนี้ก็สิถ่ายให้พ่อแม่พี่น้องเบิ่งเนาะ เลาะบรรยากาศพ่อแม่พี่น้องในงาน ในงานวัดเนาะ ก็เบิ่งไปชมนำกันพ่อแม่พี่น้อง ป๊าด งามอีหลีพ่อแม่พี่น้อง นี่คนก็หลายพอสมควรพ่อแม่พี่น้องเนาะ เต็มเลย นี่ อันนี้ก็จะเป็นโรงทานพ่อแม่พี่น้องเนาะ แต่ว่าวัดเพิ่นนี่ก็ คือว่าวัดที่โด่งดังก็ว่าแม่นพ่อแม่พี่น้องเนาะ วันนี้ก็เดินทางเป็นครั้งที่สาม ได้เลยค่ะ อ้าว โอเค พ่อแม่พี่น้องเอ้ยเนาะ วันนี้ก็ได้ตัดภาพมาก็มาพากย์เสียงพ่อแม่พี่น้องเอ้ยเนาะ ก็มันมีเสียงรบกวนหลายพ่อแม่พี่น้องเอ้ยเนาะ ทางเขาเจ้าทางวัดเพิ่นก็ได้เปิดเพลงนำพ่อแม่พี่น้องเอ้ยเนาะ บัดนี้ก็ย้านมันติดลิขสิทธิ์พ่อแม่พี่น้องเอ้ย ก็เลยมาพากย์เสียงเอาพ่อแม่พี่น้องเอ้ยเนาะ นี่ก็จะเป็นจุดที่เขามาลงทานพ่อแม่พี่น้องเอ้ยเนาะ ทุกคนก็หลายพ่อแม่พี่น้องเอ้ย มาร่วมงานในวัด งานเสกพระพ่อแม่พี่น้องเนาะ อันนี้ก็จะเป็นทีมงานของบ้านนั่นเองพ่อแม่พี่น้องเนาะ ก็มากันหลายคนพอสมควรพ่อแม่พี่น้องเอ้ย สิถ่ายรอบๆให้พ่อแม่พี่น้องได้เบิ่งได้ชมพ่อแม่พี่น้องเนาะ เป็นบุญตาบารมีที่ได้มาเห็นวัดสวยงามพ่อแม่พี่น้องเนาะ เป็นวัดเขาตาเงาะ อยู่ที่ชัยภูมิพ่อแม่พี่น้องเนาะ นี่พี่น้องเอ้ย ป๊าดโต วัด เลาะ ย่างเลาะแถวหนทางพ่อแม่พี่น้องเอ้ย แคมวัดหั้นแหละเนาะ จะเป็นสถานที่ข้างนอกพ่อแม่พี่น้องเอ้ย แต่ว่าเนี่ยก็บ่ได้เข้าไปถ่ายข้างในเนาะ ก็เลยย่างเลาะแถวข้างนอกพ่อแม่พี่น้องเอ้ย นี่ก็จะเป็นจุดถนนหนทางพ่อแม่พี่น้องเอ้ยเนาะ เพิ่นก็ขายลอตเตอรี่ ก็พากันแวะเบิ่งลอตเตอรี่พ่อแม่พี่น้องเอ้ยเนาะ บัดนี้ก็ได้ซื้อไปสองใบพ่อแม่พี่น้องเอ้ยเนาะ ก็ซื้ออายุหลวงปู่หั้นแหละพ่อแม่พี่น้องเอ้ย แต่ว่าสิฮู้ว่าสิถืกหรือบ่ถืกก็มาลุ้นกันพ่อแม่พี่น้องเอ้ยเนาะ เพราะว่าบ่แน่ซื้อเป็นอายุของหลวงปู่พ่อแม่พี่น้องเอ้ยเนาะ อายุของเพิ่นก็ประมาณ 82 ปีพ่อแม่พี่น้องเอ้ยเนาะ นี่ ที่นี่ก็จะเป็นสถานที่ที่เพิ่นขายพระเครื่องพ่อแม่พี่น้องเอ้ยเนาะ ก็มีแต่โตงามๆ มีสร้อยคอ แล้วก็มีพระพ่อแม่พี่น้องเอ้ยเนาะ ต่อ อ่ะ ก็มีแต่ประมาณนี้พ่อแม่พี่น้องเอ้ยเนาะ ที่วันนี้ได้ถ่ายบรรยากาศให้พ่อแม่พี่น้องให้เบิ่งได้ชม สำหรับคลิปนี้ก็บ่มีหยังหลายพ่อแม่พี่น้องเอ้ยเนาะ ก็สิขอตัวจบคลิปเพียงเท่านี้เด้อพ่อแม่พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ขอตัวลาไปก่อน ครับ ขอบคุณ ขอบคุณพ่อแม่พี่น้องเบิดสู่ผู้สู่คน ที่เข้ามาติดตามและรับชมพ่อแม่พี่น้อง เอาไว้พบเจอกันคลิปหน้าเนาะ สำหรับคลิปนี้ ป้าแนทก็ขอกล่าวคำว่าสบายดี สบายดี สวัสดีพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน